ఉపేంద్ర గారు చెప్తాను కదా, ఆయన రియల్ స్టార్ కాదండి, పాన్ ఇండియా స్టార్. పాన్ ఇండియా స్టార్ భయ్య. మనోడికి చిన్నది ఉండొచ్చు, మనోడికి పెద్దది ఉండొచ్చు, కానీ కులం లేదు, మతం లేదు భయ్య. ఏదైనా సరే ఉందే. అవునే కదా సినిమా చెప్తాను భయ్య, బ్లాక్ బాస్టర్ భయ్య. నిజంగా ఇటువంటి ట్విస్టులు, ఇన్ని ఎలివేషన్లు ఆ ఇంటర్సెల్లాలు, అవతార్ ఇటువంటి సినిమాలను చూసాను. దానికి మించి హాలీవుడ్ విఎఫ్ఎక్స్ నమ్మ కొంచెం రేంజ్ లో యూఏ సినిమా. సో సినిమా చాలా బాగుంది, ఎవరు మిస్ అవుతుంది భయ్య. ప్రతి దాంట్లో సస్పెన్స్ భయ్య. మనం జనరల్ గా ఒక ఉపేంద్ర గారినే మనం ఇంత చూసుకున్నప్పుడు అయితే ఇందులో ఇద్దరు ఉపేంద్రాలు భయ్య. ఇద్దరు ఉపేంద్రాలు ఉన్నారు భయ్య సినిమాలో. ఫస్ట్ నుంచి లాస్ట్ వరకు బాగుంది. అది ఎట్లుందా బాగుందా సినిమా బాగాలేదని అడగవద్దు. ఇలాంటి లెజెండరీ యాక్టర్స్ మనకు థియేటర్కి వచ్చినప్పుడు ఎంజాయ్ చేయాలి. మన చిరంజీవి గారి సినిమా ఎట్లయితే ఎంజాయ్ చేస్తామో అట్లనే అదే ఫీల్ తోటి ఎంజాయ్ చేశాను నేనైతే. కంపల్సరీ థియేటర్కి వచ్చి ఫ్యామిలీ ఆడియన్స్ తో పాటు అందరూ ఎంజాయ్ చేసే సినిమా. ఫస్ట్ హాఫ్ చూసిన తర్వాత నాకు ఏమనిపించింది అంటే, ఏందన్నా ఈ సినిమా అనిపించింది. దాని తర్వాత గోల్ వేసుకున్నా, మళ్ళీ ఇంకో గోల్ వేసుకున్నా, ఇంటర్వెల్ అయిపోతే ఇంకో గోల్ వేసుకున్నా. నిజం చెప్తున్నా, సినిమా చూస్తుంటే ఒక్కొక్క సీన్స్ వేరే లెవెల్ అంటే అన్నా నీకు సినిమానే ఎక్కదన్నా. ఫస్ట్ హాఫ్ ఏ క్లైమాక్స్ వల్ల సినిమా ఎక్కదు. దాని తర్వాత అర్థం చేసుకోవాలి సినిమా ఏంది, రియాలిటీగా చూపించాడు. నీది చాలా పెద్దది, నాది చాలా చిన్నది. లేదు, నాది కూడా చాలా పెద్దది. అందరూ సమానమే. నీది కులం పెద్ద, నీది నా కులం చిన్న అనేది కులం గురించి చెప్పిండు. చిన్నది పెద్దది నువ్వు వేరే విధంగా అర్థం చేసుకోకు. దాని గురించి చెప్పలేదు, కులం గురించి చెప్పిండు. అది పాయింట్. నీ సినిమా రియాలిటీగా నీ బూతులు వచ్చిన వర్తమాన కాలమా, వర్షాకాలమా, చలికాలమా చూస్తలేం. మనకు కామం వచ్చిందా, కామం చేసుకున్నాం, అన్నీ ఉన్నాయి కదా సినిమాలో. చూడొచ్చు అన్న, రెండోసారి ఖచ్చితంగా చూడాల్సిందే. ఉపేంద్ర యాక్టింగ్, స్క్రీన్ ప్లే, డైరెక్షన్ అన్ని ప్లస్ పాయింట్. ఆయన అయితే తెలిసిందేగా మనకి. డబ్బింగ్ వర్షన్ బాగుంది, ఆయన డబ్బింగ్ వర్షన్ బాగుంది. చెప్తే నమ్మరు. చిన్న స్టార్టింగ్ లో చెప్తాను, సినిమా స్టార్ట్ అయ్యేసరికల్లా స్టార్ట్ అయ్యేది మనకు అర్థం కాదు అసలు. అది గర్ర పోతూ ఉంటుంది అసలు. 15 నిమిషాల నుంచి ఆఫ్టర్ 15 మినిట్స్ మళ్ళీ నీకు మంచి ట్రాక్ మీద పోతుంది. ఎండింగ్ అసలు నువ్వు ఎక్స్పెక్ట్ చేయలేదు, అట్లుంటుంది మూవీ. ఉపేంద్ర సినిమా అంటే అన్ని హైలైట్స్ అండి. దీంట్లో మనం ఏం మాట్లాడలేము అసలు, అట్లుంది మూవీ. ఆయన సినిమాకి రేటింగ్ ఇచ్చేవాళ్ళం అసలు మనం. ఉపేంద్ర గారు చెప్తాను కదా, ఆయన రియల్ స్టార్ కాదండి, పాన్ ఇండియా స్టార్. పాన్ ఇండియా స్టార్ భయ్య. మనోడికి చిన్నది ఉండొచ్చు, మనోడికి పెద్దది ఉండొచ్చు, కానీ కులం లేదు, మతం లేదు భయ్య. ఏదైనా సరే ఉందే. అవునే కదా సినిమా చెప్తాను భయ్య, బ్లాక్ బాస్టర్ భయ్య. నిజంగా ఇటువంటి ట్విస్టులు, ఇన్ని ఎలివేషన్లు ఆ ఇంటర్సెల్లాలు, అవతార్ ఇటువంటి సినిమాలను చూసాను. దానికి మించి హాలీవుడ్ విఎఫ్ఎక్స్ నమ్మ కొంచెం రేంజ్ లో యూఏ సినిమా. సో సినిమా చాలా బాగుంది, ఎవరు మిస్ అవుతుంది భయ్య. ప్రతి దాంట్లో సస్పెన్స్ భయ్య. మనం జనరల్ గా ఒక ఉపేంద్ర గారినే మనం ఇంత చూసుకున్నప్పుడు అయితే ఇందులో ఇద్దరు ఉపేంద్రాలు భయ్య. ఇద్దరు ఉపేంద్రాలు ఉన్నారు భయ్య సినిమాలో. ఫస్ట్ నుంచి లాస్ట్ వరకు బాగుంది. అది ఎట్లుందా బాగుందా సినిమా బాగాలేదని అడగవద్దు. ఇలాంటి లెజెండరీ యాక్టర్స్ మనకు థియేటర్కి వచ్చినప్పుడు ఎంజాయ్ చేయాలి. మన చిరంజీవి గారి సినిమా ఎట్లయితే ఎంజాయ్ చేస్తామో అట్లనే అదే ఫీల్ తోటి ఎంజాయ్ చేశాను నేనైతే. కంపల్సరీ థియేటర్కి వచ్చి ఫ్యామిలీ ఆడియన్స్ తో పాటు అందరూ ఎంజాయ్ చేసే సినిమా. ఫస్ట్ హాఫ్ చూసిన తర్వాత నాకు ఏమనిపించింది అంటే, ఏందన్నా ఈ సినిమా అనిపించింది. దాని తర్వాత గోల్ వేసుకున్నా, మళ్ళీ ఇంకో గోల్ వేసుకున్నా, ఇంటర్వెల్ అయిపోతే ఇంకో గోల్ వేసుకున్నా. నిజం చెప్తున్నా, సినిమా చూస్తుంటే ఒక్కొక్క సీన్స్ వేరే లెవెల్ అంటే అన్నా నీకు సినిమానే ఎక్కదన్నా. ఫస్ట్ హాఫ్ ఏ క్లైమాక్స్ వల్ల సినిమా ఎక్కదు. దాని తర్వాత అర్థం చేసుకోవాలి సినిమా ఏంది, రియాలిటీగా చూపించాడు. నీది చాలా పెద్దది, నాది చాలా చిన్నది. లేదు, నాది కూడా చాలా పెద్దది. అందరూ సమానమే. నీది కులం పెద్ద, నీది నా కులం చిన్న అనేది కులం గురించి చెప్పిండు. చిన్నది పెద్దది నువ్వు వేరే విధంగా అర్థం చేసుకోకు. దాని గురించి చెప్పలేదు, కులం గురించి చెప్పిండు. అది పాయింట్. నీ సినిమా రియాలిటీగా నీ బూతులు వచ్చిన వర్తమాన కాలమా, వర్షాకాలమా, చలికాలమా చూస్తలేం. మనకు కామం వచ్చిందా, కామం చేసుకున్నాం, అన్నీ ఉన్నాయి కదా సినిమాలో. చూడొచ్చు అన్న, రెండోసారి ఖచ్చితంగా చూడాల్సిందే. ఉపేంద్ర యాక్టింగ్, స్క్రీన్ ప్లే, డైరెక్షన్ అన్ని ప్లస్ పాయింట్. ఆయన అయితే తెలిసిందేగా మనకి. డబ్బింగ్ వర్షన్ బాగుంది, ఆయన డబ్బింగ్ వర్షన్ బాగుంది. చెప్తే నమ్మరు. చిన్న స్టార్టింగ్ లో చెప్తాను, సినిమా స్టార్ట్ అయ్యేసరికల్లా స్టార్ట్ అయ్యేది మనకు అర్థం కాదు అసలు. అది గర్ర పోతూ ఉంటుంది అసలు. 15 నిమిషాల నుంచి ఆఫ్టర్ 15 మినిట్స్ మళ్ళీ నీకు మంచి ట్రాక్ మీద పోతుంది. ఎండింగ్ అసలు నువ్వు ఎక్స్పెక్ట్ చేయలేదు, అట్లుంటుంది మూవీ. ఉపేంద్ర సినిమా అంటే అన్ని హైలైట్స్ అండి. దీంట్లో మనం ఏం మాట్లాడలేము అసలు, అట్లుంది మూవీ. ఆయన సినిమాకి రేటింగ్ ఇచ్చేవాళ్ళం అసలు మనం. ఉపేంద్ర గారు చెప్తాను కదా, ఆయన రియల్ స్టార్ కాదండి, పాన్ ఇండియా స్టార్. పాన్ ఇండియా స్టార్ భయ్య. మనోడికి చిన్నది ఉండొచ్చు, మనోడికి పెద్దది ఉండొచ్చు, కానీ కులం లేదు, మతం లేదు భయ్య. ఏదైనా సరే ఉందే. అవునే కదా సినిమా చెప్తాను భయ్య, బ్లాక్ బాస్టర్ భయ్య. నిజంగా ఇటువంటి ట్విస్టులు, ఇన్ని ఎలివేషన్లు ఆ ఇంటర్సెల్లాలు, అవతార్ ఇటువంటి సినిమాలను చూసాను. దానికి మించి హాలీవుడ్ విఎఫ్ఎక్స్ నమ్మ కొంచెం రేంజ్ లో యూఏ సినిమా.
సో సినిమా చాలా బాగుంది, ఎవరు మిస్ అవుతుంది భయ్యా. ప్రతి దాంట్లో సస్పెన్స్ భయ్యా. మనం జనరల్ గా ఒక ఉపేంద్ర గారినే మనం ఇంత చూసుకున్నప్పుడు అయితే ఇందులో ఇద్దరు ఉపేంద్రాలు భయ్యా. ఇద్దరు ఉపేంద్ర ఉన్నారు భయ్యా సినిమాలో ఫస్ట్ నుంచి లాస్ట్ వరకు. బాగుంది. మన అది ఎట్లుందా బాగుందా సినిమా బాగాలేదని అడగవద్దు. ఇలాంటి లెజెండరీ యాక్టర్స్ మనకు థియేటర్కి వచ్చినప్పుడు ఎంజాయ్ చేయాలి. మన చిరంజీవి గారి సినిమా ఎట్లయితే ఎంజాయ్ చేస్తామో అట్లనే అదే ఫీల్ తోటి ఎంజాయ్ చేశాను నేనైతే. కంపల్సరీ థియేటర్కి వచ్చి ఫ్యామిలీ ఆడియన్స్ తో పాటు అందరూ ఎంజాయ్ చేసే సినిమా. ఫస్ట్ హాఫ్ చూసిన తర్వాత నాకు ఏమనిపించింది అంటే ఏందన్నా ఈ సినిమా అనిపించింది. దాని తర్వాత గోల్ వేసుకున్నా, మళ్ళీ ఇంకో గోల్ వేసుకున్నా, ఇంటర్వ్యూలు అయిపోతే ఇంకో గోల్ వేసుకున్నా. నిజం చెప్తున్నా, సినిమా చూస్తుంటే ఒక్కొక్క సీన్స్ వేరే లెవెల్ అంటే అన్నా నీకు సినిమానే ఎక్కదన్నా. ఫస్ట్ హాఫ్ ఏ క్లైమాక్స్ వరకు సినిమా ఎక్కదు. దాని తర్వాత అర్థం చేసుకోవాలి సినిమా ఏంది రియాలిటీగా చూపించాడు. నీది చాలా పెద్దది, నాది చాలా చిన్నది. లేదు, నాది కూడా చాలా పెద్దది. అందరూ సమానమే. నీది కులం పెద్ద, నీది నా కులం చిన్న అనేది కులం గురించి చెప్పిండు. చిన్నది పెద్దది నువ్వు వేరే విధంగా అర్థం చేసుకోకు. దాని గురించి చెప్పలేదు, కులం గురించి చెప్పిండు. అది పాయింట్. నీ సినిమా రియాలిటీగా నీ బూతులు వచ్చిన వర్తమాన కాలమా, వర్షాకాలమా, చలికాలమా చూస్తలేం. మనకు కామం వచ్చిందా, కామం చేసుకున్నాం. అన్నీ ఉన్నాయి కదా సినిమాలో. చూడొచ్చు అన్న, రెండోసారి ఖచ్చితంగా చూడాల్సిందే. ఉపేంద్ర యాక్టింగ్, స్క్రీన్ ప్లే, డైరెక్షన్ అన్ని ప్లస్ పాయింట్. ఆయన అయితే తెలిసిందేగా మనకి. డబ్బింగ్ వర్షన్ బాగుంది. ఆయన డబ్బింగ్ వర్షన్ బాగుంది. చెప్తే నమ్మరు. చిన్న స్టార్టింగ్ లో చెప్తాను, సినిమా స్టార్ట్ అయ్యేసరికల్లా స్టార్ట్ అయ్యేది మనకు అర్థం కాదు అసలు. అది గర్ర పోతూ ఉంటుంది అసలు. 15 నిమిషాల నుంచి ఆఫ్టర్ 15 minutes మళ్ళీ నీకు మంచి ట్రాక్ మీద పోతుంది. ఎండింగ్ అసలు నువ్వు ఎక్స్పెక్ట్ చేయలేదు. అట్లుంటుంది మూవీ. ఉపేంద్ర సినిమా అంటే అన్ని హైలైట్స్ అండి. దీంట్లో మనం ఏం మాట్లాడలేము అసలు. అట్లుంది మూవీ. ఆయన సినిమాకి రేటింగ్ ఇచ్చేవాళ్ళం అసలు మనం. ఉపేంద్ర గారు చెప్పాను కదా, ఆయన రియల్ స్టార్ కాదండి, పాన్ ఇండియా స్టార్ భయ్యా. మనోడికి చిన్నది ఉండొచ్చు, మనోడికి పెద్దది ఉండొచ్చు, కానీ కులం లేదు, మతం లేదు భయ్యా. ఏదైనా సరే ఉందే. అవునే కదా సినిమా చెప్తాను భయ్యా, బ్లాక్ బాస్టర్ భయ్యా. నిజంగా ఇటువంటి ట్విస్టులు, ఇన్ని ఎలివేషన్లు ఆ ఇంట్రెస్ట్ అవతారు ఇటువంటి సినిమాలో చూశాను. దానికి మించి హాలీవుడ్ విఎఫ్ఎక్స్ నమ్మ కొంచెం రేంజ్ లో యూఏ సినిమా. సో సినిమా చాలా బాగుంది, ఎవరు మిస్ అవుతుంది భయ్యా. ప్రతి దాంట్లో సస్పెన్స్ భయ్యా. మనం జనరల్ గా ఒక ఉపేంద్ర గారినే మనం ఇంత చూసుకున్నప్పుడు అయితే ఇందులో ఇద్దరు ఉపేంద్రాలు భయ్యా. ఇద్దరు ఉపేంద్ర ఉన్నారు భయ్యా సినిమాలో ఫస్ట్ నుంచి లాస్ట్ వరకు. బాగుంది. మన అది ఎట్లుందా బాగుందా సినిమా బాగాలేదని అడగవద్దు. ఇలాంటి లెజెండరీ యాక్టర్స్ మనకు థియేటర్కి వచ్చినప్పుడు ఎంజాయ్ చేయాలి. మన చిరంజీవి గారి సినిమా ఎట్లయితే ఎంజాయ్ చేస్తామో అట్లనే అదే ఫీల్ తోటి ఎంజాయ్ చేశాను నేనైతే. కంపల్సరీ థియేటర్కి వచ్చి ఫ్యామిలీ ఆడియన్స్ తో పాటు అందరూ ఎంజాయ్ చేసే సినిమా. ఫస్ట్ హాఫ్ చూసిన తర్వాత నాకు ఏమనిపించింది అంటే ఏందన్నా ఈ సినిమా అనిపించింది. దాని తర్వాత గోల్ వేసుకున్నా, మళ్ళీ ఇంకో గోల్ వేసుకున్నా, ఇంటర్వ్యూలు అయిపోతే ఇంకో గోల్ వేసుకున్నా. నిజం చెప్తున్నా, సినిమా చూస్తుంటే ఒక్కొక్క సీన్స్ వేరే లెవెల్ అంటే అన్నా నీకు సినిమానే ఎక్కదన్నా. ఫస్ట్ హాఫ్ ఏ క్లైమాక్స్ వరకు సినిమా ఎక్కదు. దాని తర్వాత అర్థం చేసుకోవాలి సినిమా ఏంది రియాలిటీగా చూపించాడు. నీది చాలా పెద్దది, నాది చాలా చిన్నది. లేదు, నాది కూడా చాలా పెద్దది. అందరూ సమానమే. నీది కులం పెద్ద, నీది నా కులం చిన్న అనేది కులం గురించి చెప్పిండు. చిన్నది పెద్దది నువ్వు వేరే విధంగా అర్థం చేసుకోకు. దాని గురించి చెప్పలేదు, కులం గురించి చెప్పిండు. అది పాయింట్. నీ సినిమా రియాలిటీగా నీ బూతులు వచ్చిన వర్తమాన కాలమా, వర్షాకాలమా, చలికాలమా చూస్తలేం. మనకు కామం వచ్చిందా, కామం చేసుకున్నాం. అన్నీ ఉన్నాయి కదా సినిమాలో. చూడొచ్చు అన్న, రెండోసారి ఖచ్చితంగా చూడాల్సిందే. ఉపేంద్ర యాక్టింగ్, స్క్రీన్ ప్లే, డైరెక్షన్ అన్ని ప్లస్ పాయింట్. ఆయన అయితే తెలిసిందేగా మనకి. డబ్బింగ్ వర్షన్ బాగుంది. ఆయన డబ్బింగ్ వర్షన్ బాగుంది. చెప్తే నమ్మరు. చిన్న స్టార్టింగ్ లో చెప్తాను, సినిమా స్టార్ట్ అయ్యేసరికల్లా స్టార్ట్ అయ్యేది మనకు అర్థం కాదు అసలు. అది గర్ర పోతూ ఉంటుంది అసలు. 15 నిమిషాల నుంచి ఆఫ్టర్ 15 minutes మళ్ళీ నీకు మంచి ట్రాక్ మీద పోతుంది. ఎండింగ్ అసలు నువ్వు ఎక్స్పెక్ట్ చేయలేదు. అట్లుంటుంది మూవీ. ఉపేంద్ర సినిమా అంటే అన్ని హైలైట్స్ అండి. దీంట్లో మనం ఏం మాట్లాడలేము అసలు. అట్లుంది మూవీ. ఆయన సినిమాకి రేటింగ్ ఇచ్చేవాళ్ళం అసలు మనం. ఉపేంద్ర గారు చెప్పాను కదా, ఆయన రియల్ స్టార్ కాదండి, పాన్ ఇండియా స్టార్ భయ్యా. మనోడికి చిన్నది ఉండొచ్చు, మనోడికి పెద్దది ఉండొచ్చు, కానీ కులం లేదు, మతం లేదు భయ్యా. ఏదైనా సరే ఉందే. అవునే కదా సినిమా చెప్తాను భయ్యా, బ్లాక్ బాస్టర్ భయ్యా. నిజంగా ఇటువంటి ట్విస్టులు, ఇన్ని ఎలివేషన్లు ఆ ఇంట్రెస్ట్ అవతారు ఇటువంటి సినిమాలో చూశాను. దానికి మించి హాలీవుడ్ విఎఫ్ఎక్స్ నమ్మ కొంచెం రేంజ్ లో యూఏ సినిమా. సో సినిమా చాలా బాగుంది, ఎవరు మిస్ అవుతుంది భయ్యా. ప్రతి దాంట్లో సస్పెన్స్ భయ్యా. మనం జనరల్ గా ఒక ఉపేంద్ర గారినే మనం ఇంత చూసుకున్నప్పుడు అయితే ఇందులో ఇద్దరు ఉపేంద్రాలు భయ్యా. ఇద్దరు ఉపేంద్ర ఉన్నారు భయ్యా సినిమాలో ఫస్ట్ నుంచి లాస్ట్ వరకు. బాగుంది. మన అది ఎట్లుందా బాగుందా సినిమా బాగాలేదని అడగవద్దు. ఇలాంటి లెజెండరీ యాక్టర్స్ మనకు థియేటర్కి వచ్చినప్పుడు ఎంజాయ్ చేయాలి. మన చిరంజీవి గారి సినిమా ఎట్లయితే ఎంజాయ్ చేస్తామో అట్లనే అదే ఫీల్ తోటి ఎంజాయ్ చేశాను నేనైతే. కంపల్సరీ
థియేటర్కి వచ్చి ఫ్యామిలీ ఆడియన్స్ తో పాటు అందరూ ఎంజాయ్ చేసే సినిమా. ఫస్ట్ హాఫ్ చూసిన తర్వాత నాకు ఏమనిపించింది అంటే ఏందన్నా ఈ సినిమా అనిపించింది. దాని తర్వాత గోల్ వేసుకున్నా, మళ్ళీ ఇంకో గోల్ వేసుకున్నా, ఇంటర్వెల్ అయిపోతే ఇంకో గోల్ వేసుకున్నా. నిజంగా చెప్తున్నా, సినిమా చూస్తుంటే ఒక్కొక్క సీన్స్ వేరే లెవెల్ అంటే అన్నా నీకు సినిమానే ఎక్కదన్నా. ఫస్ట్ హాఫ్ ఏ క్లైమాక్స్ వల్ల సినిమా ఎక్కదు. దాని తర్వాత అర్థం చేసుకోవాలి సినిమా ఏంది రియాలిటీగా చూపించాడు. నీది చాలా పెద్దది, నాది చాలా చిన్నది, లేదు నాది కూడా చాలా పెద్దది. అందరూ సమానమే. నీది కులం పెద్ద, నీది నా కులం చిన్న అనేది కులం గురించి చెప్పిండు. చిన్నది పెద్దది నువ్వు వేరే విధంగా అర్థం చేసుకోకు. దాని గురించి చెప్పలేదు, కులం గురించి చెప్పిండు. అది పాయింట్. నీ సినిమా రియాలిటీగా నీ బూతులు వచ్చినా వర్తమాన కాలమా, వర్షాకాలమా, చలికాలమా చూస్తలేం. మనకు కామం వచ్చిందా, కామం చేసుకున్నాం, అన్నీ ఉన్నాయి కదా సినిమాలో. చూడొచ్చు అన్న, రెండోసారి ఖచ్చితంగా చూడాల్సిందే. ఉపేంద్ర యాక్టింగ్, స్క్రీన్ ప్లే, డైరెక్షన్ అన్ని ప్లస్ పాయింట్. ఆయన అంటే తెలిసిందేగా మనకి. డబ్బింగ్ వర్షన్ బాగుంది. ఆయన డబ్బింగ్ వర్షన్ బాగుంది. చెప్తే నమ్మరు. చిన్న స్టార్టింగ్ లో చెప్తాను, సినిమా స్టార్ట్ అయ్యేసరికల్లా స్టార్ట్ అయ్యేది మనకు అర్థం కాదు అసలు. అది గర్ర పొదువు ఉంటుంది అసలు. 15 నిమిషాల నుంచి ఆఫ్టర్ 15 minutes మళ్ళీ నీకు మంచి ట్రాక్ మీద పోతుంది. ఎండింగ్ అసలు నువ్వు ఎక్స్పెక్ట్ చేయలేవు, అట్లుంటుంది మూవీ. ఉపేంద్ర సినిమా అంటే అన్ని హైలైట్స్ అండి. దీంట్లో మనం ఏం మాట్లాడలేము అసలు, అట్లుంది మూవీ. ఆయన సినిమాకి రేటింగ్ ఇచ్చేవాళ్ళం అసలు మనం. ఉపేంద్ర గారు చెప్తాను కదా, ఆయన రియల్ స్టార్ కాదండి, పాన్ ఇండియా స్టార్ భయ్యా. మనోడికి చిన్నది ఉండొచ్చు, మనోడికి పెద్దది ఉండొచ్చు, కానీ కులం లేదు, మతం లేదు భయ్యా. ఏదైనా సరే ఉందే. అవునే కదా సినిమా చెప్తాను భయ్యా, బ్లాక్ బాస్టర్ భయ్యా. నిజంగా ఇటువంటి ట్విస్టులు, ఇన్ని ఎలివేషన్లు ఆ ఇంటర్సెల్లార్, అవతార్ ఇటువంటి సినిమాలను చూసాను. దానికి మించి హాలీవుడ్ విఎఫ్ఎక్స్ నమ్మ కొంచెం రేంజ్ లో యూఏ సినిమా. సో సినిమా చాలా బాగుంది, ఎవరు మిస్ అవ్వద్దు భయ్యా. ప్రతి దాంట్లో సస్పెన్స్ భయ్యా. మనం జనరల్ గా ఒక ఉపేంద్ర గారినే మనం ఇంత చూసుకున్నప్పుడు అయితే ఇందులో ఇద్దరు ఉపేంద్రాలు భయ్యా. ఇద్దరు ఉపేంద్ర ఉన్నారు భయ్యా సినిమాలో. ఫస్ట్ నుంచి లాస్ట్ వరకు బాగుంది. అది ఎట్లుందా, బాగుందా, సినిమా బాగాలేదని అడగవద్దు. ఇలాంటి లెజెండరీ యాక్టర్స్ మనకు థియేటర్కి వచ్చినప్పుడు ఎంజాయ్ చేయాలి. మన చిరంజీవి గారి సినిమా ఎట్లయితే ఎంజాయ్ చేస్తామో అట్లనే అదే ఫీల్ తోటి ఎంజాయ్ చేశాను నేనైతే. కంపల్సరీ థియేటర్కి వచ్చి ఫ్యామిలీ ఆడియన్స్ తో పాటు అందరూ ఎంజాయ్ చేసే సినిమా. ఫస్ట్ హాఫ్ చూసిన తర్వాత నాకు ఏమనిపించింది అంటే ఏందన్నా ఈ సినిమా అనిపించింది. దాని తర్వాత గోల్ వేసుకున్నా, మళ్ళీ ఇంకో గోల్ వేసుకున్నా, ఇంటర్వెల్ అయిపోతే ఇంకో గోల్ వేసుకున్నా. నిజంగా చెప్తున్నా, సినిమా చూస్తుంటే ఒక్కొక్క సీన్స్ వేరే లెవెల్ అంటే అన్నా నీకు సినిమానే ఎక్కదన్నా. ఫస్ట్ హాఫ్ ఏ క్లైమాక్స్ వల్ల సినిమా ఎక్కదు. దాని తర్వాత అర్థం చేసుకోవాలి సినిమా ఏంది రియాలిటీగా చూపించాడు. నీది చాలా పెద్దది, నాది చాలా చిన్నది, లేదు నాది కూడా చాలా పెద్దది. అందరూ సమానమే. నీది కులం పెద్ద, నీది నా కులం చిన్న అనేది కులం గురించి చెప్పిండు. చిన్నది పెద్దది నువ్వు వేరే విధంగా అర్థం చేసుకోకు. దాని గురించి చెప్పలేదు, కులం గురించి చెప్పిండు. అది పాయింట్. నీ సినిమా రియాలిటీగా నీ బూతులు వచ్చినా వర్తమాన కాలమా, వర్షాకాలమా, చలికాలమా చూస్తలేం. మనకు కామం వచ్చిందా, కామం చేసుకున్నాం, అన్నీ ఉన్నాయి కదా సినిమాలో. చూడొచ్చు అన్న, రెండోసారి ఖచ్చితంగా చూడాల్సిందే. ఉపేంద్ర యాక్టింగ్, స్క్రీన్ ప్లే, డైరెక్షన్ అన్ని ప్లస్ పాయింట్. ఆయన అంటే తెలిసిందేగా మనకి. డబ్బింగ్ వర్షన్ బాగుంది. ఆయన డబ్బింగ్ వర్షన్ బాగుంది. చెప్తే నమ్మరు. చిన్న స్టార్టింగ్ లో చెప్తాను, సినిమా స్టార్ట్ అయ్యేసరికల్లా స్టార్ట్ అయ్యేది మనకు అర్థం కాదు అసలు. అది గర్ర పొదువు ఉంటుంది అసలు. 15 నిమిషాల నుంచి ఆఫ్టర్ 15 minutes మళ్ళీ నీకు మంచి ట్రాక్ మీద పోతుంది. ఎండింగ్ అసలు నువ్వు ఎక్స్పెక్ట్ చేయలేవు, అట్లుంటుంది మూవీ. ఉపేంద్ర సినిమా అంటే అన్ని హైలైట్స్ అండి. దీంట్లో మనం ఏం మాట్లాడలేము అసలు, అట్లుంది మూవీ. ఆయన సినిమాకి రేటింగ్ ఇచ్చేవాళ్ళం అసలు మనం. ఉపేంద్ర గారు చెప్తాను కదా, ఆయన రియల్ స్టార్ కాదండి, పాన్ ఇండియా స్టార్ భయ్యా. మనోడికి చిన్నది ఉండొచ్చు, మనోడికి పెద్దది ఉండొచ్చు, కానీ కులం లేదు, మతం లేదు భయ్యా. ఏదైనా సరే ఉందే. అవునే కదా సినిమా చెప్తాను భయ్యా, బ్లాక్ బాస్టర్ భయ్యా. నిజంగా ఇటువంటి ట్విస్టులు, ఇన్ని ఎలివేషన్లు ఆ ఇంటర్సెల్లార్, అవతార్ ఇటువంటి సినిమాలను చూసాను. దానికి మించి హాలీవుడ్ విఎఫ్ఎక్స్ నమ్మ కొంచెం రేంజ్ లో యూఏ సినిమా. సో సినిమా చాలా బాగుంది, ఎవరు మిస్ అవ్వద్దు భయ్యా. ప్రతి దాంట్లో సస్పెన్స్ భయ్యా. మనం జనరల్ గా ఒక ఉపేంద్ర గారినే మనం ఇంత చూసుకున్నప్పుడు అయితే ఇందులో ఇద్దరు ఉపేంద్రాలు భయ్యా. ఇద్దరు ఉపేంద్ర ఉన్నారు భయ్యా సినిమాలో. ఫస్ట్ నుంచి లాస్ట్ వరకు బాగుంది. అది ఎట్లుందా, బాగుందా, సినిమా బాగాలేదని అడగవద్దు. ఇలాంటి లెజెండరీ యాక్టర్స్ మనకు థియేటర్కి వచ్చినప్పుడు ఎంజాయ్ చేయాలి. మన చిరంజీవి గారి సినిమా ఎట్లయితే ఎంజాయ్ చేస్తామో అట్లనే అదే ఫీల్ తోటి ఎంజాయ్ చేశాను నేనైతే. కంపల్సరీ థియేటర్కి వచ్చి ఫ్యామిలీ ఆడియన్స్ తో పాటు అందరూ ఎంజాయ్ చేసే సినిమా. ఫస్ట్ హాఫ్ చూసిన తర్వాత నాకు ఏమనిపించింది అంటే ఏందన్నా ఈ సినిమా అనిపించింది. దాని తర్వాత గోల్ వేసుకున్నా, మళ్ళీ ఇంకో గోల్ వేసుకున్నా, ఇంటర్వెల్ అయిపోతే ఇంకో గోల్ వేసుకున్నా. నిజంగా చెప్తున్నా, సినిమా చూస్తుంటే ఒక్కొక్క సీన్స్ వేరే లెవెల్ అంటే అన్నా నీకు సినిమానే ఎక్కదన్నా. ఫస్ట్ హాఫ్ ఏ క్లైమాక్స్ వల్ల సినిమా ఎక్కదు. దాని తర్వాత అర్థం చేసుకోవాలి సినిమా ఏంది రియాలిటీగా చూపించాడు. నీది చాలా పెద్దది, నాది చాలా చిన్నది, లేదు నాది కూడా చాలా పెద్దది. అందరూ సమానమే. నీది కులం పెద్ద, నీది నా కులం చిన్న అనేది
కులం గురించి చెప్పిండు, చిన్నది పెద్దది, నువ్వు వేరే విధంగా అర్థం చేసుకోకు. దాని గురించి చెప్పలేదు, కులం గురించి చెప్పిండు, అది పాయింట్. నీ సినిమా రియాలిటీగా నీ బూతులు వచ్చిన వర్తమాన కాలమా, వర్షాకాలమా, చలికాలమా చూస్తలేం. మనకు కామం వచ్చిందా, కామం చేసుకున్నాం, అన్నీ ఉన్నాయి కదా సినిమాలో. చూడొచ్చు అన్న, రెండోసారి ఖచ్చితంగా చూడాల్సిందే. ఉపేంద్ర యాక్టింగ్, స్క్రీన్ ప్లే, డైరెక్షన్ అన్ని ప్లస్ పాయింట్. ఆయన అయితే తెలిసిందేగా మనకి. డబ్బింగ్ వర్షన్ బాగుంది, ఆయన డబ్బింగ్ వర్షన్ బాగుంది. చెప్తే నమ్మరు. చిన్న స్టార్టింగ్ లో చెప్తాను, సినిమా స్టార్ట్ అయ్యేసరికల్లా స్టార్ట్ అయ్యేది మనకు అర్థం కాదు అసలు. అది గర్ర పోతూ ఉంటుంది అసలు. 15 నిమిషాల నుంచి ఆఫ్టర్ 15 మినిట్స్ మళ్ళీ నీకు మంచి ట్రాక్ మీద పోతుంది. ఎండింగ్ అసలు నువ్వు ఎక్స్పెక్ట్ చేయలేవు, అట్లుంటుంది మూవీ. ఉపేంద్ర సినిమా అంటే అన్ని హైలైట్స్ అండి, దీంట్లో మనం ఏం మాట్లాడలేము అసలు, అట్లుంది మూవీ. ఆయన సినిమాకి రేటింగ్ ఇచ్చేవాళ్ళం అసలు.